อันเป๋นกำสั่งสอนของพระผู้มีพระภาค และขอน้อมระลึกรำเปิงเถิงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก ขอความผาสุกวิหารธรรมบังเกิดแด่บรรดาสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน เจริญสุขสวัสดียามเจ๊าของวันนี้ กับรายก๋านใต้ฮ่มพระรัตนตรัย ตี้เวียนมาบรรจบครบรอบ หื้อบรรดาศรัทธาสาธุชนญาติโยมได้สดับรับฟังกั๋น ออกอากาศกู้เจ๊าของวันปุ๊ด ช่วงเวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น และเจ้นเกยดำเนินรายก๋านโดยอนาลัย อนาลโย เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยตี้สาธุชนญาติโยมทุกๆ ท่าน สามารถติดต๋ามรับฟังรายก๋านดังกล่าวได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุดังกล่าวนั้นได้ฮับความอนุเคราะห์เกื้อกูลจากหลวงพ่อท่านพระครูปริยัติยานุศาสน์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่เจ้า ต้องกราบขอบพระคุณมา ณ โอกาสนี้ตวย และหลวงพ่อท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน และสถานีวิทยุทุกๆ คลื่นตี้ทำก๋านกระจายเสียง ลิงก์สัญญาณออกอากาศอยู่ ณ ช่วงเวลาดังกล่าวนี้ ก็ต้องขออนุโมทนากับตางผู้อำนวยการและเจ้าหน้าตี้ทุกๆ ท่านมา ณ โอกาสนี้ตวย โดยตี้ศรัทธาสาธุชนญาติโยมนั้นก็ติดต๋ามรับฟังรายก๋านได้ ซึ่งวันนี้ก็เป๋นช่วงเวลาตี้ดี เป๋นช่วงเวลายามเจ๊า ตี้ศรัทธาจะได้รับฟังธรรมะ เอาสิ่งดีๆ เข้าสู่จิตใจ๋ของเฮา สาธุชนญาติโยมทุกท่าน ต่อไปนี้จะเป๋นก๋านบรรยายในเรื่องของก๋านฝึก ก๋านปฏิบัติ คืออาตมากำลังจะบอกญาติโยมตังหลายว่าชีวิตคนเฮานั้นมันสั้นเน่อ เหมือนพุทธองค์ท่านทรงตรัสไว้ ชีวิตนั้นเป๋นเหมือนน้ำหยาด หรือว่าเป๋นเหมือนหยาดน้ำตี้อยู่บนยอดหญ้า เปิ้นว่านะ ยามเมื่อเจ๊ามานั่นต้องแสงอาทิตย์ก็งดงาม แต่พอแสงอาทิตย์นั้นมีความแฮงกล้าขึ้น ก็ปรากฏว่าน้ำตี้อยู่บนยอดหญ้านั้นก็หยดลงไป และในที่สุดก็สลายตกหายไป เหมือนชีวิตคนเฮาเหมือนกั๋น บ่มีความเตี้ยงแต๊แน่นอนอยู่ บ่มีนิมิต บ่มีเครื่องหมาย แต่เฮาต้องต๋ายกั๋นแน่นอน เพียงแต่ว่าใผบ่ฮู้ว่าใผจะต๋ายวันไหนเวลาใด พระสัมมาสัมพุทธเจ้าหื้อเฮาระลึกเถิงตลอด ทีนี้ เมื่อเถิงก๋านตี้เฮาจะไปสู่ภาวะแห่งก๋านกลับชีวิตไปนะ สู่ธรรมชาติเดิม ธาตุสี่คือดินน้ำลมไฟก็สลายไปต๋ามธรรมชาติ เพราะว่าคนเฮานั้น ได้โอกาสก๋านเกิดเป๋นมนุษย์มันเป๋นของยากยิ่ง ศรัทธาสาธุชนตังหลาย เมื่อเฮาได้โอกาสความเป๋นมนุษย์ยาก ก็ควรจะใจ๊โอกาสแห่งความเป๋นมนุษย์เนี่ยหื้อมันดีตี้สุด และโดยเฉพาะอย่างยิ่ง เมื่อพระพุทธเจ้ายิ่งอุปมาหื้อเฮาแล้วก็ยิ่งเป๋นตี้น่ากลัว เป๋นตี้น่าหวั่นไหวเหลือเกินว่า พระองค์ท่านบ่ได้การันตีคนทุกคนนะ ตี้เกิดมาบนโลกนี้ หรือเหล่าสัตว์ตังหลายเนี่ย จะเวียนว่ายต๋ายเกิดแล้วทุกภพทุกชาติจะได้อัตภาพของตั๋วเก่าเหมือนเดิม ยกตั๋วอย่างอย่างเฮาเนี่ยเนาะ แต่ละท่านแต่ละคนเนี่ยเกิดมาเป๋นมนุษย์คนเฮาเนี่ย เฮาก็บ่มั่นใจ๋ละว่าจาติหน้าเนี่ยเฮาจะได้เป๋นความเป๋นมนุษย์ก่อ จะได้เกิดมาเป๋นคนก่อเนี่ย เพราะพุทธเจ้าก็ได้อุปมาเหมือนตี้อาตมาได้เกยอู้หื้อฟังนะ บรรยายไปก่อนแล้วว่า ชีวิตคนเฮาเหมือนเศษดิน เหมือนฝุ่นดินตี้อยู่ป๋ายเล็บ เทียบกับมหาปฐพีตังหลายนั้น มหาปฐพีตังหลายย่อมมีปริมาณน้อย แต่ว่าบนป๋ายเล็บเศษฝุ่นเหล่านั้นย่อมมีปริมาณน้อย เทียบกั๋นแทบจะบ่ติดละ นั่นคือโอกาสตี้เฮาจะได้ปิ๊กมาเกิดเป๋นมนุษย์แหมกำนึ่ง ก็แสดงว่ายากเต็มแก่ละ ถ้าจะว่ามีคนอยู่รวมกั๋นสักปันคนเนี่ย ห้อมล้อมโดยตี้เฮามีอยู่ในจ๋ำนวนนั้น เฮาเองนั้นก็ยังบ่ใจ้เปอร์เซ็นต์นึ่งของคนปันคนตี้จะได้ปิ๊กมาเกิด ยังกึ๊ดเป๋นเปอร์เซ็นต์บ่ได้ คนบนโลกใบนี้มีจ๋ำนวนเต้าใด ญาติโยมตังหลาย จ๋ำนวนนักนะเนาะ จะมีเหียสักกี่คนตี้จะได้ปิ๊กปอกมาเป๋นมนุษย์ ต๋ามกำตี้พุทธองค์บอก ตี้อุปมาไว้ มันเป๋นเรื่องตี้ยาก แต่เหล่าสัตว์ตังหลายล้วนแล้วแต่จากสู่โลกนี้ไปสู่โลกอื่นนะ คือไปเกิดเป๋น ส่วนนักแล้วไปเกิดเป๋นสัตว์เดรัจฉาน เปรต อสุรกาย เป๋นสัตว์นรกไปนักกว่า โอกาสตี้จะไปสู่สุคติอย่างมนุษย์คนเฮา หรือไปเกิดบนสรวงสวรรค์จั๊นฟ้าพรหมินทร์นั้น เป๋นเรื่องตี้ยากยิ่งเหลือเกิน ถึงแม้ว่าเฮาจะบอกว่า สุคติบ่ได้มีแค่มนุษย์นะ เฮายังมีโอกาสได้ขึ้นไปเกิดบนสวรรค์แหมหกจั๊นกั๋นลอ แต่ละจั๊นก็เหมือนมนุษยโลกเฮาเนี่ย ภพภูมินึ่ง แล้วพรหมโลกแหมเถิง 16 จั๊น หรือว่า 16 ตี้อยู่ แต่เฮาก็การันตีบ่ได้หำอะ ถ้าไปเกิดบนเหล่านั้นเนี่ย ก็ลองไปถามเตวบุตรเตวดา เฮาเนี่ยผาถนาไปเกิดเป๋นเตวดากั๋นเนาะ จะได้มีความสุขบานหวานใจ๋ เตวดาไปเกิดแล้วเนี่ยมีความสุขแต๊โยม แต่ความสุขของเตวดามันเป๋นความสุขแห่งความเมามัว อยู่ในก๋านเสพกามารมณ์ตางต๋า หู จมูก ลิ้น ก๋าย ตางใจ๋ ซึ่งเป๋นความสุขอันละเอียดนะฮะ เป๋นความสุขอันละเอียด แล้วก็ยิ่งอยู่เมินก็ยิ่งหนุ่มไปกู้วันกู้วัน เฮายิ่งอยู่เมินยิ่งแก่เนาะ แต่เตวดาเกิดมาปุ๊บเนี่ยยิ่งอยู่เมินยิ่งหนุ่ม แล้วก็เสวยความสุขนะ ตางต๋า ตางหู ตางหยังนัก แทบเรียกว่าแทบจะบ่ใค่มีความตุ๊กข์อะหยังเลยอะ ก็เฮาก็กึ๊ดเอาว่า เฮาเป๋นละอ่อนเนี่ย เฮาล่นไปล่นมานี่หยังก็ได้เนาะ พอเวลาเฮาเฒ่าเฮาแก่เนี่ย ลุกก็โอย นั่งก็โอย แข้งขาก็บ่ได้อยู่ในอานัตก๋านบังคับของเฮาไปเหีย หูต๋าก็ฝ้าฟาง หัวก็หงอก ความจ๋ำก็เลอะเลือน เลอะเลือนนะ เขี้ยวก็บ่มี หล่อนลงไปติ๊กๆ แต่ว่าเป๋นเตวดานั้น เป๋นความสุขตี้ละเอียดประณีต ต๋าตี้หันนั้นก็เป๋นความสุขตางต๋า ถ้าจะหื้อหันชัดนี่อุปมาเอาเหมือนกับ อันนี้อู้เป๋นธรรมะหื้อญาติโยมฟังเนาะ ยกตั๋วอย่างเช่นว่าก๋านเสพกามแบบสามีภรรยาของเตวดาเนี่ย มนุษย์เนี่ยต้องนอนกู้กั๋น อันนี้เป๋นธรรมชาติของเหล่าสัตว์มนุษย์ แต่เตวดานี่บ่ต้องนะ เพียงแค่ต๋าสบต๋า อย่างเปิ้นว่าน่ะ สายต๋านะ เหมือนหน้าต่างหัวใจ๋เนาะ ต๋าสบต๋ากั๋น เกิดความฮู้สึกชอบเนี่ย ปิ๊งกั๋น แล้วก็นั่นคือก๋านเสพกามกั๋นละนะ บ่ได้มีก๋านเสพกามเหมือนกู้ผัวตั๋วเมียมานอนกู้กั๋นเหมือนมนุษย์ตี้เอาก๋ายมากระทบมาสัมผัสกั๋นนะ มันบ่ใจ้อย่างนั้น อันนั้นคือก๋านเสพกามตี้หยาบ เปิ้นว่านะ แต่อันนี้กามของเตวดานั้นบ่ได้ไปเปียกแฉะ บ่ได้ไปยินดีปอใจ๋กับกามารมณ์แบบนั้น แต่เป๋นกามารมณ์ตี้ละเอียดขึ้น สัมผัสด้วยต๋า สัมผัสด้วยหู ก็มีก๋านอู้กั๋นด้วยความไพเราะ สัมผัสด้วยฮูดังได้กลิ่นติ๊บ สัมผัสด้วยลิ้นรสชาติอันเป๋นรสของติ๊บ สัมผัสด้วยก๋าย มีความเย็นฮ้อนอ่อนแข็งตี้ปอดิบปอดี ถูกกับก๋าย บ่แสลงกับก๋าย อย่างเฮานี่เวลาฮ้อนเนี่ย บ่าเดี่ยวนี้เข้าสู่หน้าฮ้อน เดือน 6 เดือน 7 อย่างเงี้ยมันฮ้อนบ่ม่วนเนาะ ยิ่งวันนี้เนี่ย ผ่ออากาศเนี่ย สงสัยถ้าจะเอาเรื่องอยู่เหมือนกั๋น แต่ว่าก็ฮ้อน จ๋นบางบ้านเนี่ย แม้แต่เครื่องปรับอากาศก็ยังเอาบ่อยู่ นั่นก็แสดงหื้อหันว่าโลกมนุษย์คนเฮาเนี่ยมันมีความหยาบของร่างก๋าย กามตี้เสวยกั๋นเนี่ยมันหยาบๆ แต่ก๋านเกิดเป๋นเตวดานี่ ถือว่าเป๋นก๋านเกิดตี้มีความสุขอันละเอียดอ่อน แล้วเมื่อมันได้ฮับก๋านบำรุงด้วยก๋าย ด้วยตางต๋า หู จมูก ลิ้น ก๋ายเนาะ จิตใจ๋ก็มีความสุขนักขึ้นไปแหม แน่นอนเลยญาติโยมตังหลาย เวลาเฮามีความสุขเนี่ย เฮาจะนึกเถิงความตุ๊กข์กั๋นก่อ เฮาจะกึ๊ดว่า เออ เมื่อเฮามีความสุขแล้วเนี่ย ส่วนนักแล้วคนเฮาจะตั้งอยู่ในความประมาทกั๋น บ่ได้กึ๊ดตี้จะว่า อ้าว เฮาจะต้องไปตากแดด ต้องไปเยียะก๋านหน้าดำคร่ำเครียด เรื่องอะหยังตี้เฮาจะต้องไปเยียะอย่างนั้น เมื่อเฮาสบายแล้วมันก็ แล้วก็ความสุขเวลาคนเฮาอยู่แล้วเนี่ยมันหลง มันยึดติดปอใจ๋ ยกตั๋วอย่างง่ายๆ เวลาเฮาอู้กับใผสักคนนึ่งตี้เฮาเปิงใจ๋ บ่ว่าจะเป๋นเปื้อนเฮา บ่ว่าจะเป๋นคนตี้เฮาฮัก และตี้หันง่ายตี้สุดคือแฟนเฮาเนี่ย พอเวลามานั่งอู้กั๋นในยามหนุ่มยามสาว เปิ้นหื้อปะกั๋นได้สัก อู้กั๋นได้สักชั่วโมง แอ่วหากั๋น โอ้ ก็เวลาผ่อชั่วโมงอย่าง 5 นาทีก็แต๊ เออ เป๋นเวลาตี้เฮาต้องก๋าน แม้แต่ละอ่อนน้อยก็ต๋ามเนี่ย ละอ่อนน้อยเวลามันไปเล่นเกมเนี่ย เปิ้นหื้อป้อแม่เปิดโอกาสหื้อนั่งเล่นเกมได้ชั่วโมง โอ้ ก็ผ่านไปผ่อสัก 5 นาทีนี่นะ เออ มันชอบลอ เวลาไหนตี้เฮาชอบมันหยังมาโวย แต่เวลาใดตี้เฮาบ่ชอบเนี่ย โอ้ ความทรมานคือก๋านรอคอย เปิ้นว่า มันตึงม่วนเสี้ยงเตี้ยนี่นะ คนหนุ่มคนก่ำก็เหมือนกั๋นลอ ชอบผ่อละคร หนังละครเปิ้นออกต๋อนนึ่ง มีอยู่สี่ต๋อนนี่เนาะ เล่นต๋อนนึ่งประมาณสัก 15 นาที สมมุตินะ 10 นาทีอ่ะ กำเดียวก็โฆษณา กำเดียวก็โฆษณา ก่ำลังม่วน ขออภัยตวยนะฮะ เนื่องจากว่า PM 2.5 ค่อนข้างนักเนาะ ก็ค่อนข้างจะมีปัญหากั๋นช่วงนี้ ขออภัยตวย ก็เมื่อเฮาได้มัวเมากั๋นในสิ่งเหล่านั้นเนี่ย จิตใจ๋มันก็โน้มไปในเรื่องของความสุข แล้วมันก็จะยึดติดปอใจ๋สิ่งเหล่านั้น พอเวลาใผดึงออกเนี่ย เฮาจะฮู้สึกว่าเวลาเหล่านั้นมันมีก้า แล้วมันก็สั้นเหลือเกิน หมู่ตี้เขาไปเกิดอยู่บนสรวงสวรรค์ก็เป๋นอย่างนั้นน่ะ เปิ้นว่า จะมีแต่ความสุข ยินดีต่อความสุขเหล่านั้น แล้วถามว่าเมื่อยินดีต่อความสุขแล้วมันจะกึ๊ดหาความตุ๊กข์ก่อ เออ เหมือนกับคนร่ำคนรวยเนี่ย ศัตรูของคนร่ำคนรวยตี้สุดมันก็คือความต๋าย เพราะมันจบทุกอย่างเลย ตี้สุดของคนตี้มีความสมหวัง สมหวังดังปรารถนาแล้ว สิ่งนั้นก็คือความต๋าย เป๋นศัตรูตั๋วฉกาจฉกรรจ์ เมื่อใดก็ต๋ามตี้มีความสุขดี ร่ำรวยดี แล้วอยู่ดีกิ๋นดาย ความต๋ายต้องเข้ามาเถิงเนี่ย มันเป๋นสิ่งตี้เขาฮับบ่ได้ หรือว่าเป๋นสิ่งตี้ยากแต่ก๋านทำใจ๋ ฉะนั้นก็หมู่เตวดาไปเกิดเนี่ยมีความสุขก็จริง แต่พอจะต๋ายแล้วเนี่ย ก็มีเตวดาตวยกั๋นมาสังเกตหันนะ ว่าเหื่อออกต๋ามกะลี้นะ เหื่อออกต๋ามแฮ้นะ ขี้แฮ้นะ แล้วก็เหงื่อออกต๋ามเนื้อต๋ามตั๋ว มีกลิ่นตั๋วออกมา มีดอกไม้ตี้ประดับประดานะ อยู่ตี้ประจ๋ำก๋ายของตั๋วเก่าเนี่ย มันเกิดก๋านเหี่ยวลง แล้วก็ผิวพรรณวรรณะก็เหี่ยวย่น สาม รัศมีก๋ายก็น้อยลงนะครับ เครื่องทรงนี่ก็เศร้าหมองนะ เป๋นเหตุเป๋นปัจจัยหื้อคนตังหลาย เตวดาตังหลายเนี่ยฮู้เลยว่า เตวดาต๋นเนี่ยจะหมดบุญละ พอจะหมดบุญแล้วก็บ่จ้างยาใดหนอ สะดุ้งตกใจ๋กั๋น ก็อู้กั๋นไปอู้กั๋นมาก็ไห้เข้ากอดกั๋นนี่เน่ ไห้เข้ากอดกั๋น ก็ฮู้อยู่ว่ามีสระสระนึ่ง ถ้าจ๋ำบ่ผิดจะจื้อสระอโนดาตอี้กะฮะ ใผผู้ใดก็ต๋ามตี้เข้าลงไปอาบน้ำตี้หั้นก็จะคลายความตุ๊กข์ได้ชั่วคราว ก็ปากั๋นไปอาบน้ำ ก็เล่นสนุกสนานเพลิดเพลินกั๋นเป๋นเวลาเมินพอสมควร แล้วก็ลุกขึ้น แล้วก็ขึ้นมา พอขึ้นมาจากต้าน้ำนั้นแล้วก็มีความตุ๊กข์เหมือนเก่า ก็ฮ่ำไห้ฮ่ำฮ้อง บอกว่าถ้าต๋ายไปแล้วเป๋นมนุษย์คนเฮาเนี่ยหมั่นกิ๋นหมั่นตานเน่อ กิ๋นตานหลายๆ เสร็จแล้วก็ผาถนาหื้อมาปะกั๋นตี้บนสวรรค์ตี้นี่แหม อี้นะ จะรอตี้นี่ ไอ้ดอก หมดบุญละ เถิงเวลาหมดบุญก็บ่ได้มาต๋ายเหมือนกับคนบ้านเฮา มนุษย์เฮานะ มนุษย์เฮาเวลาต๋ายเนี่ย ต้องมาจัดงานศพนะ มีสรีระร่างละไว้ ของเน่าของเปื่อยบ่เอาไปปะเหี้ยวปะจ๊า มันก็เน่าก็เหม็นเนาะ ต้องระงับโดยก๋านใจ๊ตู้แจ้แข็งนะ โฮงศพ หรือบ่อั้นก็ฉีดยาเข้าอย่างเงี้ย แต่เตวดานี่แปลก เวลาจะต๋ายเนี่ย ต๋ายวับ หายวับไปกับต๋าเลย อันนี้เป๋นลักษณะของโอปปาติกะ คือก๋านเกิดผุดขึ้นแล้วก็ดับปุ๊บ หายไปเลย ลักษณะประเภทนี้ บ่เหลือร่องรอยหื้อหันเลยนะฮะ แม้แต่ปราสาทราชวังตี้ตั๋วเก่าขึ้นไปเสวยนั้นก็หายไปโดยต๋ามบุญตี้ตั๋วเก่าหมดลง บรรดาหมู่บริวารตังหลาย 500 300 150 ก็ดี ก็วับหายไปกับต๋า อันนี้ก็ด้วยบุญตี้ตั๋วเก่าหมดลงแล้วก็ไปเกิด ส่วนจะไปเกิดตี้ไหน ก็เหมือนพุทธองค์เนี่ยพยากรณ์ไว้ กล่าวไว้อะ ก็เหมือนมนุษย์คนเฮาตี้แต๊แล้ว เตวดาตังหลายก็ไปสู่อบายภูมิเป๋นนักนะ ไปเกิดเป๋นในสัตว์นรก เปรต อสุรกาย สัตว์เดรัจฉาน อย่างเงี้ย อันนี้แหละศรัทธาญาติโยมตังหลาย มันเป๋นโอกาสตี้ยากตี้จะได้ปิ๊กมาเกิดเป๋นมนุษย์ ฉะนั้นแล้วหมู่เตวดาตังหลายก็บอกว่าเมื่อตั๋วเก่าต๋ายแล้วขอได้ผาถนาหื้อได้เกิดโชคดี ได้เกิดมาเป๋นมนุษย์คนเฮา เพราะมีโอกาสเนี่ยใดโยม ญาติโยม มีโอกาสได้สร้างบุญว่าเปิ้นว่า แล้วหมู่เฮานี่ละจะใดกั๋นนะ เกิดมาเป๋นมนุษย์ตุ๊กข์ขนาดเนาะ ตึงบ่สู้โลก บ่เอาหยังสักอย่างละนะ โอ้ วันๆ บ่เยียะหยังสักอย่างกั๋นนะ ตี้สำคัญแย่ไปกว่านั้นก็คือบ่สร้างบุญ บ่สร้างกุศล ยังมีโอกาสตี้ดีเกิดเป๋นมนุษย์ เป๋นของยาก แต่เฮาก็ปากั๋นตั้งอยู่ในความประมาทขาดสติ ฆ่าสัตว์ ตัดชีวิต ลักทรัพย์ เบียดบังเอาของเปิ้น ผิดลูกผิดเมีย กู้ใผกู้ผัวตั๋วเมียใผบ่ฮู้นะ บ่เคารพสิทธิ์ต่อกั๋น จุล่ายหลอกลวงผู้อื่นเขา แล้วก็ดื่มเครื่องดองของเมา สิ่งต่างๆ เสพยาเสพติดต่างๆ ก็ตั้งอยู่ในความประมาท แล้วชีวิตก็ขาดสติ เป๋นเหตุปัจจัยหื้อสร้างอกุศล เมื่อสร้างอกุศลบาปกรรมแล้วมันจะไปไหน มันจะไปสวรรค์อี้ มันก็ไปสวรรค์ชั้นฟ้าบ่ได้อะญาติโยม เพราะว่าเฮาบ่ฮู้นั่นนะฮะ เพราะว่าภพชาติมันปิดบังไว้ หื้อเฮานั้นบ่ฮู้ว่าอดีตเฮาเป๋นใผนะ แล้วเฮาก็บ่ฮู้ เมื่อเฮาบ่ฮู้ เฮาบ่แน่ใจ๋นี่ มีแต๊บ่ฮู้ แต๊บ่ฮู้ ภพชาติตี้แล้วมีแต๊ก่อบ่แต๊ก้า ชาติหน้ามันจะมีแต๊ คนเฮาเกิดมาชาติเดียวก็ต๋ายแล้วก็จบอะก้า มาเข้าพงเข้าหญ้าไปนะ ก็มันก็สูญสลายไป ไปเป๋นอากาศธาตุไปเหีย ไปไหนก็บ่ฮู้ ใผหันพ่องต๋ายแล้วเนี่ย ใผไปอยู่ตี้ไหนอะ มาบอกพ่องเนาะ หันเปิ้นมาบอกเนาะ ป้ออุ๊ยแม่อุ๊ยต๋ายไป อี่ป้อแม่ต๋ายไปน่ะ ปี้อ้ายต๋ายหัว น้องนุ่งสุ้งซองน่ะ ต๋ายไปแล้ว บ่มีใผมาบอกแล้วว่า เดี๋ยวนี้ข้าไปหม้อนรกเน่อ เดี๋ยวนี้ข้าไปขึ้นสวรรค์จั๊นฟ้า ปู้นไปอยู่บนสรวงสวรรค์ปู้น ขะใจ๋ทำบุญ จะไปเยียะบาป ก็บ่มีใผมาบอกข้าหรอก นี่นะ อันนี้จะว่าไปเนี่ย ฟังผ่อผิวเผินเนี่ย ก็แต๊อะ เนาะ แต๊อะ เพราะว่าเฮาบ่มีหูติ๊บต๋าติ๊บหรอก มี มันคงจะมีแต๊กะฮะ นี่นะ แต่ถ้าเฮาพิจารณาหื้อดีอะ ญาติโยมสาธุชนตังหลาย เฮาบ่มีหูติ๊บต๋าติ๊บก็แต๊อะ ญาติโยม แต่เฮาก็ต้องอาศัยคนตี้เปิ้นมีหูติ๊บต๋าติ๊บ แม่นก่อ มันเหมือนกับใผสักคนนึ่งเกย เอาญาติโยมก็แล้วกั๋น ใผเกยไปประเทศสหรัฐอเมริกาพ่อง หรือว่าใผเกยไปแถวประเทศออสเตรเลีย หรือไปประเทศแถวแอฟริกาพ่อง ใผบางคนเปิ้นเกยไปนะ แล้วเฮาลองถามเปิ้นลอว่า ไปไหนมาอะ แล้วเปิ้นว่า อ๋อ 2 เดือนเนี่ยไปอเมริกา ไปอยู่กับลูกสาวนะ ไปอยู่กับลูกบ่าวตี้ออสเตรเลีย แล้วก็ช่วงนั้นก็ไปแอ่วตี้แอฟริกาตวยอะ แล้วเฮาถามว่ามันมีแต๊ก่อเมืองนั้นน่ะ คนแอฟริกานี่ตั๋วดำดำ เปิ้นเฮา หมู่กลุ่มตี้คนตี้มีผิวพรรณวรรณะดำเนี่ย มีก่อ เปิ้นก็ว่ามีก้า เป๋นเรื่องปกติอะ เปิ้นอยู่กั๋นของเปิ้นอย่างอั้นน่ะอะ แล้วเฮาว่ามันจะมีเหรอ เฮายังบ่หา ต๋าเฮายังบ่หันเนี่ย ถ้ามีคนตี้เปิ้นไปแล้วเนี่ย เออ เฮาก็เจื้อได้ ปายบ่ปอยังถ่ายฮูปมาหื้อเฮาผ่อแหมเนาะ เออนะ เออ มันมีแต๊หอยนะ ยิ่งสมัยเดี๋ยวนี้มีมือถือ ทีวีก็ยังมีเลย เนาะ สหรัฐก็ดี หยังก็ดีเนี่ย ก็ล้วนแล้วแต่ อาศัยคนตี้เปิ้นฮู้ เปิ้นไปมาแล้วเนี่ย ฉันใดเนี่ย เฮาก็ต้องอาศัยสัพพัญญุตญาณของพระสัมมาสัมพุทธเจ้าพระองค์ท่าน ตี้พระองค์ท่านได้ไปฮู้ไปหันด้วยหูติ๊บต๋าติ๊บ ด้วยยิ่งกว่าคนสามัญชนคนธรรมดาจะเยียะได้ เพราะพระพุทธองค์นั้นเป๋นผู้ตี้ประเสริฐ เป๋นผู้ตี้เลิศแล้ว และพระองค์ท่านนั้นก็สามารถตี้จะล่วงฮู้และไปสู่สถานตี้อันเป๋นสถานตี้พิเศษนะ ก็ได้แก่สวรรค์ก็ดี นรกก็ดี หรือพรหมโลกก็ดีเนี่ย หรือแม้แต่บรรดาพระสงฆ์องค์เจ้า ภิกษุสามเณรผู้เป๋นสุปฏิปันโน ปฏิบัติดีปฏิบัติชอบ ต๋ามแนวทางของพระองค์ท่าน ก็ยังมายืนยันแหมว่าตี้พุทธองค์บอกไว้นั่นน่ะ มีแต๊ เอาละกะ บ่าเดี่ยวนี้เอาละ บ่ใจ้แค่พุทธเจ้าพระองค์เดียวนะ บรรดาพระสงฆ์องค์เจ้าตังหลาย ปฏิบัติดีปฏิบัติชอบไปหัน บอกมีแต๊ตวย ยุ่งละเว้ยคราวนี้ กูเยียะหยังไปพ่องนี่บ่าเดี่ยวนี้ เริ่มหนาวๆ ฮ้อนๆ ละ สวรรค์มีนรกมีแล้ว ปานปอยังมีญาติมีโยมบางคน อุบาสกอุบาสิกา ถือศีลแปด ถือศีลห้า บางคนนี่ฆ่าสัตว์ตัดชีวิต บางคนลักทรัพย์ บางคนทำกรรมทำเวร ชอบด่าชอบว่าคนอื่น มีช่วงเวลานึ่ง ความตุ๊กข์เข้ามาสู่ตั๋วเก่า ตุ๊กข์นักตุ๊กข์หนา บ่ฮู้จะหันหน้าไปยังใด ไปฆ่าตั๋วต๋ายละ สุดท้ายก็เข้ามาสู่ตางธรรม ปฏิบัติธรรมผ่อ มีสติอยู่กับก๋านปฏิบัติธรรม ใจ๋บ่ได้กึ๊ดอันอื่น ความตุ๊กข์มันก็เบาลง เบาลง เบาลง จางคายลง หายออก หายออกไป เหมือนน้ำเนี่ย น้ำขุ่นออกไป น้ำใสเข้ามา ในตี้สุดแล้วก็สามารถตี้จะได้ฌานสมาธิ ล่วงฮู้ในเรื่องของภพภูมิ อันเป๋นสิ่งตี้สุดวิสัยแก่ปุถุชนคนธรรมดาจะฮู้ได้ ไปฮู้ไปหันเตวบุตรเตวดา ไปฮู้ไปหันผีสางนางไม้ ภพภูมิต่างๆ หม้อนรกนาจี ไปหันผีเปรตผีกะยักษ์ตังหลายตังมวลเนี่ย แล้วก็มาอู้ เอาละทีนี้จาวบ้านฮู้ตวยเหมือนกั๋น ฮู้เรื่องแล้ว บ่ได้เป๋นความลับแล้วนี่ พุทธเจ้าท้าพิสูจน์ แล้วก็พิสูจน์หันแล้วตวย เอาละ ถ้าเป๋นอย่างอี้ละ เริ่มยิ่งฮ้อนแตกละ หม้อนรกนาจีกับสวรรค์จั๊นฟ้ามีแต๊ละ เอาเนี่ย ยิ่งใหญ่นำเดียวเนี่ย เอา ญาติโยมตังหลาย เฮาจะได้นะ สลัมขำกามาเหมือนอี้นะ ก็นี่แหละก่ำลังจะบอกหื้อญาติโยมว่า แม้แต่ตั๋วญาติตั๋วโยมเอง แม้แต่พระสงฆ์องค์เจ้าก็ต๋าม พุทธเจ้าเปิ้นหื้อเฮาพิสูจน์ทราบ ถ้าเฮาใค่ฮู้ เฮาบ่เจื้อ บ่หันด้วยหูด้วยต๋า เฮาหัวหมอเหียอย่างนึ่งนี่เนาะ ก็ลองมาปฏิบัติผ่อ ปฏิบัติต๋ามแนวทางตี้เปิ้นว่าจะเป๋นเหตุทำหื้อเกิดหูติ๊บต๋าติ๊บเนี่ย มันหันมันฮู้แต๊นะญาติโยม แม้แต่คนตี้บ่มีหูติ๊บต๋าติ๊บ บางคนเป๋นคนไทยก็มี บางคนเป๋นพม่าเขมร คนลาว บางคนเปิ้นเป๋นคนฝรั่งมังค่าเนาะ ต่างประเทศเนี่ย ตี้สัญญาเขาบ่หมดจากภพภูมิเหล่านั้นน่ะ ย้อนอดีตได้อะ เกิดมาได้ 3 ขวบ 4 ขวบ โยมบ่เจื้อก็ลองไปผ่อในยูทูบ หื้อลูกหลานเปิดเข้าไปผ่อก็มี คนตี้เขาเกยระลึกจาติได้อะ สัญญาจาติก่อนเขาบ่หมด เขาจะจ๋ำได้หมดเลยว่า แล้วเขาก็กึ๊ดเติงหาบ้าน ใค่ปิ๊กบ้านไป ป้อแม่ก็บอกว่า โอ้ย น้อยเอ้ย ไปปิ๊กไปหยังบ้านก็บ้านตั๋วอยู่เนี่ย มันบอกว่ามันบ่ใจ้ ใหม่ๆ ก็บ่เจื้อ พอละอ่อนอู้เข้า อู้เข้า ป้อจื้อนั้นแม่จื้อนี้ ก็เริ่มหวั่นไหวแล้ว มันจะแต๊บ่แต๊ ไหนๆ ก็รำคาญไว้ผ่อลอ หื้อมันแล้วใจ๋น้อยมันเหีย อายุ 3-4 ขวบ ผลปรากฏว่าปิ๊กบ้าน บอกหนตางได้แม่น ทั้งๆ ตี้อยู่คนละจังหวัด ห่างกั๋นเป๋นบ่ฮู้กี่กิโลอะ ปาไปได้ ไปตี้หั้นตี้นี่เน่อ ต๋ำบลนั้น อำเภอนั้น จังหวัดนั้น เข้าไปตี้หมู่บ้านนั้น ซอยนั้น ผ่านตี้หั้น นาหั้น บ้านหลังนั้นหลังนี้ โอ้ หลังนี้เปลี่ยนไปนักเนาะ โอ้ ตี้นี่เหมือนเก่า เนี่ย แต่ก่อนมันเป๋นขนุนลูกรัง บ่าเดี่ยวลาดยางไปหมดแล้ว มีเสาไฟหมดอะ แต่ก่อนมีก้าเสาไฟ บ่าเดี่ยว โอ้ เป๋นสามเลนสี่เลนอะ ตลอด ในตี้สุดก็เข้าเถิงบ้าน ไปถามคนเฒ่าคนแก่หมู่นั้นจื้อนั้นจื้อนี้ บอกฮู้จักหมด ละอ่อนในหยัง 3 ขวบ 4 ขวบฮู้เรื่อง ใผไปเล่าไปบอกหื้อมันน่ะ คนมาส่งป้อแม่ในจาติปัจจุบันยังงงเลยอะ อันเนี้ย ภพภูมิมันบ่มีได้อย่างใดอะ ญาติโยม สวรรค์จั๊นฟ้ามันบ่มีได้อย่างใด แล้วอุปมาอุปไมยแหมตี้อู้เรื่องของภพภูมิหื้อโยมฟังเนี่ย บ่ใจ้หยังอะ โยมจะได้มีความศรัทธาเลื่อมใสต่อพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ และตี้สำคัญตี้สุด มันเป๋นพโยชนะต่อญาติโยม เป๋นพโยชนะต่อหมู่เฮา ว่าเมื่อมันมีภพภูมิเนี่ย เฮาจะไปตั้งอยู่ในความประมาท จะไปขาดสติ ทำบาปทำกรรม แล้วก็ทำบุญสร้างกุศลหื้อมันนักๆ อันนี้คือเป้าหมายของอาตมา แล้วก็จะอู้ต่อไปว่าเมื่อเฮาสร้างบุญสร้างกรรม สร้างบาปสร้างบุญเนี่ย นักเข้านักเข้าแล้วเนี่ย เดี๋ยวเฮาต้องก๋านป๊นจากสิ่งเหล่านี้ เฮาจะเยียะใด ทีนี้มาอู้กั๋นต่อว่า เมื่อคนเฮาฮู้อย่างนี้ว่ามันมีภพภูมิเนาะ เกิดมามีภพมีจาติแล้วเนี่ย เฮาก็ยังมีความสงสัยอยู่ บางคนมันขี้สงสัยแต๊นะ มันเจื้อยากโยม คนเฮานี่มันเป๋นธรรมชาติของโมหะ ธรรมชาติของ เปิ้นฮ้องว่าโมหะ ความหลง มีอวิชชา ความบ่ฮู้ ตี้สลัมคำกาไป เปิ้นก็มีกำถามแหมละ ครูบาอาจ๋ารย์ก็บอก เหมือนฝรั่งมันมาถามนี่เนาะ บอกว่า พระคุณเจ้า ถ้าหากว่าพระคุณเจ้าเนี่ยสามารถตี้จะปาผมไปผ่อหม้อนรก ไปผ่อภพภูมิหม้อนรกเนี่ย กับปาไปผ่อสรวงสวรรค์จั๊นฟ้าว่ามันมีแต๊ได้ กระผมนี่จะเปลี่ยนจากก๋านนับถือศาสนาของตั๋วเก่าบ่าเดี่ยวเนี้ย ไปนับถือศาสนาพุทธทันที ครูบาอาจ๋ารย์ต๋นนี้นี่ต้านปัญญาเฉียบแหลม ต้านก็บอกไว้ว่า อ่ะ เดี๋ยวอาตมาจะปาไป เปิ้นว่าอี้นะ แต่ก๋านปาไปของอาตมาเนี่ย หื้อโยมเอาจิตนำปาไปตวย คือหมายความว่าอู้แล้วเนี่ย หื้อพิจารณาต๋ามตวยนะ เปิ้นก็บอกถามว่าโยม ถามโยมว่าตะวาเนี่ยมันมีก่อ ตะวานี่โยมไปเยียะหยังมา อ๋อ ตะวานี่ผมก็ไปธุระตี้หั้นตี้นี่เนาะ ฝรั่งมันอู้เป๋นฝรั่งเนาะ เปิ้นก็อู้เป๋นภาษาฝรั่ง แต่แปลเป๋นไทย ผมไปเยียะอันนั้นอันนี้ตี้หั้นตี้นี่นะ ไปธุระปะปัง แล้วก็โยมได้กิ๋นข้าวก่อตะวา ได้กิ๋นก่อ ปะคนหลายก่อ ปะหลายนะ มันก็บอกเป๋นอย่าง เป๋นอย่าง เป๋นอย่างไป ตั้งแต่เมื่อเจ๊าตื่นนอนมาก็ยุ่งกับก๋านกับงานละ ต้องเผี้ยวพัดปัดกวาดหั้นหน้อยนี่หน้อย ต้องขจายฟั่งกิ๋นข้าวกิ๋นน้ำ ออกไปเยียะก๋านเยียะงาน โอ้ เกือบจะจ๊าแล้วเวลา ในตี้สุดก็สามารถตี้จะอยู่กับคนตี้เฮาสนทนาได้ งานก๋านก็สำเร็จไปได้ด้วยดี ตกเมื่อตอนมาก็เป๋นอย่างอั้นอย่างอั้น เมื่อแลงมาก็เป๋นอย่างอั้นอย่างอั้น เมื่อคืนก่อนนอนก็เป๋นอย่างอั้นอย่างอั้น มันก็อู้เป๋นฉากๆ ออกมาหั้นแหละ เหมือนกับเฮานี่แหละ แล้วจ๋ำได้พ่องบ่ได้พ่องเนาะ บางอย่างมันละเอียดก็บ่ละเอียด แล้วจากนั้นก็นอนหลับ เปิ้นก็เลยถามว่า แล้วตะวาเนี่ย มันอยู่ไหนบ่าเดี่ยวเนี้ย โอ้ พระคุณเจ้า ตะวามันก็ล่วงแล้วมาแล้วอะ กะมันเป๋นตะวาแล้วนี่นะ มันไปมาอยู่หยังบ่าเดี่ยวนี้ เอา แล้วโยมปาอาตมาไปผ่อตะวาได้ก่อ เออ บ่ได้ ก็มันผ่านมาเหียแล้วอะ เอา แล้วถามว่ามันมีแต๊ก่อตะวา มีก่ะ แต่มันผ่านมาเหียแล้ว บ่าเดี่ยวนี้มันเป๋นอดีตไปละ โยม อุปมาฉันใดเนี่ย จาติตี้แล้วเนี่ย มันก็มีอย่างเอี้ย เฮาก็มีอยู่ แต่เฮาบ่ฮู้เฮาเกิดเป๋นอะหยัง แต่เฮาฮู้ว่าเฮาจะทำกรรมอะหยังไว้เนี่ย มันมีอยู่แน่นอน มันจะส่งผลปัจจุบันเนี่ย เฮาจะฮู้ได้ว่าจาติแล้วเนี่ยเฮาเยียะหยังไว้ ก็คือปัจจุบันเนี่ย เฮาอยู่บ่าเดี่ยวนี้ เฮาปะอะหยัง ปะสุข ปะตุ๊กข์ ปะคนมีน้ำใจ๋ ปะคนบ่มีน้ำใจ๋นะ บางคนนั่นก็ โอ้ ทำบุญคุณนั่นบ่ขึ้นนะ ทำคุณคนบ่ขึ้น พอเวลาทำไปแล้วมันบ่ฮู้กุณฮู้บุญเฮาอะ หักหลังเฮา หื้อยืมตังค์เต้าใดมันเอาหนีแอ่นเวิกเวิก หายแซบหายสอย มันตึงบ่มาหันหน้าเยียะ บางคนก็ตึงบ่เลี้ยงดูปู่เสื่อกั๋น บางคนก็ตึงบ่อู้ดีต่อกั๋น บ่ปากฮ้อผ่อหน้านะ โอ้ บางคนนี่ก็ดีล้ำดีเหลือ มีน้ำจิตน้ำใจ๋ต่อเฮา บ่ฮู้จักกั๋นแต๊ๆ เปิ้นยื่นมือเข้ามาจ้วยด้วยน้ำใจ๋อันงาม บางคนก็อู้ม่วนจ๋าหวาน บางคนก็ปากบ่ม่วน อู้ปากสัตย์ บางคนนั่นก็ดี บางคนก็บ่ดี บางทีก็ไปปะสภาวะแวดล้อมตี้ดีนะ โอ้ อากาศดีล้ำดีเหลือ อย่ามาหายใจ๋โล่งตี้ แต่บางเตื้อบางครั้งก็ปะทุเหม็น นี่ปะโถ เผาควันกั๋น จ๋นบางคนเนี่ยอู้มาใจ๋ขึ้น ผำมาต๋ายอย่างล้ำเหลือน่ะเนาะ เออ PM 2.5 นักล้ำนักเหลืออะ บางคนก็ปะกับแม่ญิง บางคนก็ปะกับป้อจาย บางคนก็ปะคนใจ๋ดี บางคนก็ปะคนใจ๋ฮ้าย บางทีบางครั้งก็จ่มว่าเฮามาปะมาอยู่อย่างนี้เนาะ มาสล่ำขำกาอยู่อย่างนี้ บางคนก็ว่าเป๋นความโจคดีเหลือเกินตี้เฮาได้มาอยู่นี่ อี้น่ะ เนี่ยโยม เปิ้นก็ว่า ก็คือเฮาจะฮู้ว่าอดีตจาติเป๋นใด เฮาฮู้ในปัจจุบันเนี่ย แล้วถามว่าอดีตอะมันมีก่อ มี อดีตจาติก็เหมือนกั๋น มันก็มีอย่างอั้นเนาะ แต่เฮาไปบ่ได้ เพราะมันเป๋นอดีตไปแล้ว มันก็เหมือนโยมปาอาตมาไปบ่ได้ เมื่อมันผ่านมาแล้วตะวานั่นเนาะ นี่นะ ฝรั่งมันก็เลยว่า โอ้ สมเหตุสมผล นี่แหละโยม ฝรั่งเขาเจื้อเหตุผลอย่างเอี้ย ตี้เฮายกขึ้นน่ะ เขาบ่ได้เจื้อมาปู๋จาอย่างเฮาอะ บ่ได้มายกมือไหว้สาธุอย่างอั้นอย่างอี้ ขอพระแม่เจ้าอันนั้นอันนี้ พระแม่กาลงกาลีมาดลบันดาลอย่างเอี้ย ฝรั่งเปิ้นบ่เจื้อกั๋นอย่างอี้ ฝรั่งเปิ้นเจื้อเหตุเจื้อผล และศาสนาพุทธของเฮาเป๋นศาสนาแห่งเหตุผล เฮาต้องอธิบายเขา หื้อเขาเข้าใจ๋เหมือนอาจ๋ารย์เนี่ยเปิ้นอธิบายอะ เขาถึงจะมีศรัทธาในพระพุทธศาสนาของเฮา แล้วก็อุปมาแหมอย่างก็คือรัฐสวรรค์มีก่ออี้เนาะ เปิ้นเปรียบเทียบ อ้อม บ่ใจ้สวรรค์มี ขออภัย จาติหน้ามีก่อ แม่นละ จาติหน้ามีก่อ เปิ้นก็บอกว่ามีก่ะ แล้วพระคุณเจ้าปาไปผ่อจาติหน้าลออี้นะ เปิ้นก็บอกโยม วันพูกเนี่ย มันจะมีก่อ ถ้าโยมบ่ต๋ายนะ ถ้าโยมบ่ต๋ายก่อนวันพูกเนี่ยมันจะมีก่อ เฮาจะไปปะใผพ่อง โอ้ มีก่อ พระคุณเจ้ามันก็ต้องมีอะ ผมเนี่ยใค่ไปจะต๋ายเนาะ ตุ๊กข์เนี่ย โอ้ย ขี้คร้านหันเขา ไอ้คนตี้มันบ่จริงใจ๋ แต่เฮาก็ต้องปะเขา ตื่นขึ้นมาเมื่อเจ๊าก็ต้องปะสะลีตี้นอนเหมือนเดิม ต้องอาบน้ำอาบต้า เมียภรรยาก็ต้องเกียมกับข้าวไว้ ต้องออกบ้านไปขจายฟั่งไป ไปอู้กับลูกค้า หรือว่าไปติดต่อกั๋นเรื่องก๋านเรื่องงาน กิ๋นข้าวตอนแหมะ แล้วก็เดี๋ยวก็ตกเมื่อตอนก็ต้องไปงานต่อ ทำนั้นทำนี้ เมื่อแลงมาก็ต้องไปงานสังสรรค์พ่อง ก้ายจะต๋าย แต่ก็ต้องไปอย่างเงี้ย ตกเมื่อแลงเมื่อค่ำต้องออกก๋ำลัง ต้องกิ๋นข้าวกิ๋นน้ำ เมื่อคืนก็หลับก็นอน มันก็เป๋นเยียะวัฏจักรเยียะ แล้วตุ๊เจ้าก็ถามว่า แล้วมันมีก่อวันพูกเนี่ย ถ้าบ่ต๋ายอะ มีก่อ พระคุณเจ้า มันต้องมีแน่นอนเลย แล้วคนตังหลายมีก่อ มี สถานตี้ตังหั้นมีก่อ มี นะ เฮาปะคนมีความสุขพ่อง มีความตุ๊กข์พ่อง มีก่อ มี ผมก็สุขก็ตุ๊กข์ตวย แต่เฮาก็บ่ฮู้ว่าจะเกิดอะหยังขึ้นเตื้อนั่นน่ะ แต่มันมีแน่นอน โยม ฉันใดก็ฉันนั้นน่ะ จาติหน้าก็อย่างเอี้ยโยม เหมือนกั๋นเลยนะ เพราะมันมีจาตินี้จาติหน้าก็ต้องมีแน่นอนเลย มีคนตี้เฮาจะต้องไปปะไปปบตวย มีความสุขความตุ๊กข์พ่อง ต๋ามตี้เฮาจะต้องปะเหตุก๋ารณ์เหล่านั้น ปะคนมีน้ำใจ๋ก็เป๋นสุข ปะคนไร้น้ำใจ๋ก็เป๋นตุ๊กข์ ก็ต้องมีแน่นอนเหมือนกั๋นน่ะ แล้วถามโยมว่าอนาคต หรืออนาคตวันพูกเนี่ยมันมีไหน นะ ฝรั่งก็ว่า โอ้ มันมาเถิงเตื้อเนี่ย มันเป๋นไปบ่ได้ มันมาบ่เถิงเตื้อ ก็เหมือนกั๋นนั่นก่ะ จาติหน้ามันก็ยังมาบ่เถิงนะโยม แต่มันมีอยู่แน่ ถ้าเฮา เจ้นใดเฮาบ่นิพพานไปนะ เหมือนกับถามโยมนะว่าวันพูกมีก่อ มีแน่นอนถ้าเฮาบ่ต๋ายไปเตื้อ เนี่ย อันนี้แหละญาติโยม หื้อเปิ้นได้หันด้วยปัญญาแบบเนี้ย ฝรั่งมันเถิง โอ้ พระพุทธศาสนานี่สอนอุปมาอุปไมยได้งดงามและเด่นชัดที่สุด เลยย้ายจากศาสนานั้นของเปิ้นตี้เกยนับถือของเปิ้นมาเนี่ย มานับถือศาสนาพุทธ ฝรั่งเปิ้นบ่ได้มานับถือศาสนา เพราะว่าจงเชื่อในพระพุทธเจ้า อ้อนวอนว่าเจื้อ ถ้าบ่เจื้อนี่เป๋นบาป บ่ใจ้อย่างอั้นนะโยม เปิ้นเจื้อกั๋นด้วยปัญญาแบบนี้ ฉะนั้นแล้วสรุปเฮาฮู้ว่าภพภูมิมันมีแต๊ ญาติโยมตังหลาย เพียงแต่ว่าเฮาจ๋ำบ่ได้ด้วยสัญญา เพียงแต่ว่าสิ่งเหล่านั้นมันบ่มาเถิง และเฮาอย่าได้ตั้งอยู่ในความประมาทขาดสติ สร้างคุณงามความดีหื้อนักนะ สร้างผลแห่งความดีหื้อนัก ทีนี้พออู้กั๋นเถิงต๋อนตี้อาตมาอู้ไว้ตะกี้เนาะว่า อ่ะ แล้วเฮาเวียนว่ายต๋ายเกิดเนี่ย มันมีภพมีภูมิแน่นอน บ่าเดี่ยวนี้เฮาเจื้อละ บ่ว่าจะเป๋นพระพุทธเจ้าเตสน์หื้อฟังเนาะ ว่าภพภูมิมี เพราะอดีตจาติพุทธองค์ก็ทรงอู้เถิงอดีตจาติของพระองค์ท่านหมด ว่าเกยเกิดมาเป๋นอะหยังพ่อง บางคนบอกบ่เจื้อ บ่เจื้อ แต่คือเจื้อในพระเวสสันดร ตานอย่างพระเวสสันดรเนี่ย ก็แสดงว่าเฮาเนี่ยเจื้อ ปากว่าบ่เจื้อ แต่ใจ๋นะมันเจื้ออยู่ละ พระเวสสันดรอย่างเงี้ยนะ เป๋นภพอดีตจาติของพุทธเจ้าตี้ป้ำเป็งบุญญาธิการบารมีเรื่องตานบารมี แล้วก็พุทธองค์บอกว่าเฮาเวียนว่ายต๋ายเกิดเนี่ย กว่าจะมาเป๋นพระสัมมาสัมพุทธเจ้าได้เนี่ย บ่ใจ้เป๋นโดยบังเอิญ จะต้องสร้างเหตุแห่งก๋าน ได้มาเป๋นพระพุทธเจ้าเนี่ย บำเพ็ญบารมีนะ 10 ตั๊ด บารมีโดยละเอียดคือ 30 ตั๊ดมา สี่อสงไขยปายแสนมหากัปอย่างเงี้ย ก็เหมือนกับหมู่เฮาเหมือนกั๋น ก๋านตี้เฮาจะได้มาแต่ละคนเนี่ย จะร่ำจะรวยเนี่ย สร้างเหตุได้ก็ต้องสร้างเหตุมาก่อน คนบางคนเกิดมาบนก๋องเงินก๋องทอง ญาติโยม บ่ต้องเพียรพยายามอย่างนักอะ ต้นทุนตั๋วเก่าดี ก็ประสบความสำเร็จในชีวิตได้ คนบางคนเนี่ยเกิดมาเป๋นตุ๊กตะยากจ๋นเข็ญใจ๋ แม้แต่ข้าวจะกิ๋นยังบ่มี ก็ต้องขวนขวายเพียรพยายามอดทนยิ่งกว่าผู้อื่นแหมหลายเต้า แต่สุดท้ายแล้ว อันนั้นก็คือก๋านสร้างเหตุไก๋ไว้ คือสร้างบุญไว้ดีมันก้ำจู แต่ถ้าบ่สร้างเหตุใก้ คือภพปัจจุบันเนี่ย ชีวิตปัจจุบันนี้หื้อดี ก็ระวังแหมว่าบุญตี้เฮาเกยทำในเหตุไก๋คืออดีตชาติไว้ มันอาจจะหมดก็ได้ บุญนี่มันหมดได้นะโยม พอหมดแล้วเนี่ย บ่สร้างเหตุปัจจุบัน คือบ่ขยันขันแข็ง บ่อดออม ใจ๊จ่ายสุรุ่ยสุร่าย คบมิตรบ่ดี เป๋นคนตี้บ่ใจ๊ชีวิตหื้อมันปอสมควร บ่ฝืดเคือง บ่ฟุ่มเฟือยเกินไปเนี่ย ชีวิตของคนคนนั้นเนี่ย ก็อาจจะตกต่ำลงได้ จากเป๋นเศรษฐีก็ก๋ายเป๋นยาจกได้ ตั๋วอย่างมีปะเลอะปะเต๋อญาติโยม อย่างเฮาเกยอู้กั๋นนะ โอ้ กึ๊ดใจ๋ฮอดแต่ก่อนเนี่ย เฮาแหงนผ่อบ้านเปิ้นน่ะ บ้านเปิ้นอยู่สูง แล้วเฮาสองจั๊น เปิ้นอู้กั๋นเอิ๊กเอิ๊ก เฮาอยู่ลุ่มแฮะ เปิ้นดูถูกดูแคลนเฮาจะต๋ายอะ นะ ผ่อล้อมเดียวเหลือหยังพ่องน่ะ เป๋นละเหเร่ร่อนไปตี้อื่นเหียหมด นี่นะ มีก่อโยมว่า มีนะ ตั๋วอย่างนี่ปะเลอะปะเต๋อ บางคนก็บอกกึ๊ดใจ๋ฮอดว่า โอ้ แต่ก่อนนะ ผ่อนะ คนอื่นดูถูกดูแคลนเปิ้น โอ้ ตุ๊กข์ลำบากเหลือเกิน ลูกเต้าก็ อ้อ ปอบ่ได้ฮ่ำได้เฮียนดี ก็อดทน กว่าจะฮ่ำจะเฮียนส่งจบเฮียน ปดบ่าเดี่ยวเนี่ย ลูกเต้าเปิ้นได้ดิบได้ดี ผ่อลอกะ บ้านหลังบ่เล็กบ่เล่น รถเป๋นฮู้กี่กั๋น หุ้นกิจก๋านงานเนี่ย โอ้ ร่ำรวย เดี๋ยวนี้เฒ่ามาแก่มานี่ มีความสุข สุขบานหวานใจ๋ เปิ้นจะกิ๋นจะตานหยังก็ได้ ได้ยินข่าวว่าเปิ้นจะเป๋นเจ้าภาพกฐินนะ เป๋น 5 ล้านปู้นน่ะเนี่ย มีตั๋วอย่างก่อญาติโยมตี้เปิ้นจากตุ๊กข์แล้วเป๋นรวย มีปะเลอะเหมือนกั๋น ฉะนั้นก๋านสร้างเหตุปัจจุบันเนี่ยสำคัญ สร้างเหตุอดีตก็สำคัญนะ บุญตี้เฮาสร้าง เปิ้นฮ้องว่าเหตุในอดีต เหตุไกล สร้างบุญในปัจจุบัน ความดีปัจจุบันเนี่ย เหตุใก้ บ่ว่าจะอย่างใดก็แล้วแต่ ยิ่งสร้างเหตุในอดีตดี คือทำบุญมาดีแล้ว ปัจจุบันก็สร้างเหตุตี้ดีด้วยก๋ายวาจ๋าใจ๋ตี้ดี โดยสร้างกุศลผลบุญดี ก็เป๋นเหตุส่งยู้หื้อตลอดชีวิตของเฮานี่ดี ป๋ายบ่ปอส่งยู้หื้ออนาคต ก็คือจาติหน้าดีไปตวย แต่ใผผู้ใดผู้นึ่งเนี่ย สร้างเหตุในอดีตดี เป๋นคนร่ำคนรวยเกิดมาจาตินี้ แต่เป๋นคนขี้จี้ เป๋นคนตี้บ่มีความตั้งมั่นในก๋านทำบุญสร้างกุศล บ่เจื้อบุญเจื้อบาป สร้างแต่กรรมเวรบ่ดี สุดท้ายเมื่อตั๋วเก่าล้มลงนะ เมื่อตั๋วเก่าประสบกับปัญหาชีวิตมรสุม ตุ๊กข์ยากลำบาก ก็การันตีบ่ได้ละว่าจาติหน้านี่จะร่ำจะรวยก่อ เพราะว่าสร้างเหตุบ่ได้ดี มันมีปะป๋นไปหมดแหละญาติโยมตังหลาย ฉะนั้นแล้วเนี่ย มันขึ้นอยู่กับเฮาละ ว่าเฮาจะสร้างเหตุอย่างใด แต่เถิงอย่างใดก็ต๋ามญาติโยม เฮาจะสร้างเหตุดีสร้างเหตุบ่ดีอย่างใดก็แล้วแต่ เฮาก็ต้องเวียนว่ายต๋ายเกิดเนาะ บ่าเดี่ยวนี้เฮาพิจารณาต๋ามกำสอนพุทธเจ้าตี้อาตมาเอามาบรรยายเนี่ย เฮาจะปอจะหันแสงสว่างป๋ายอุโมงค์แล้วว่าภพจาติมันมีแน่นอน ต่อหื้อมันบ่มีภพจาติเนาะ เอาแต๊ๆ สุดๆ อะ บางคนยังบ่แล้วใจ๋เตื้อ ถ้ามันบ่มี อ่ะ มันเกิดแล้วมันต๋ายแล้วมันสูญไปก็แล้วแต่นะ จาติเดียวเกิดจาติเดียวต๋ายจาติเดียว แล้วจาติหน้าบ่ฮู้ว่าเป๋นหยังนี่นะ ถ้ามันบ่มีแต๊เนี่ยนะโยม เฮาบ่สร้างบาปดีกว่า เพราะอะหยัง เพราะถ้าหากว่ามันบ่มี เฮาบ่สร้างบาปเนี่ย บาปมันก็บ่เผาลนเฮา เฮาสมมุติ อ้าว เฮาไปลักแมสอะหยังของเปิ้นไว้อะ เฮาลักแมสอะหยังของเปิ้น คนทำความชั่วนี่นะโยม มันจะอยู่บ่เป๋นบ่อน มันตึงฮ้อนในใจ๋อะ คนบางคนเก็บอารมณ์บ่อยู่เนี่ย ตำรวจหันพิรุธเนี่ยจับได้เลย แต่คนบางคนเนี่ยเก็บอารมณ์อยู่ เก็บอารมณ์เก่ง บ่แสดงอาก๋าน ตำรวจก็เปิ้นก็บ่ฮู้ สืบสวนสอบสวนยิ่งเก่งแหมด้วยนะ สามารถตี้จะหลบเลี่ยงก๋านสืบสวนสอบสวนได้ด้วยวาจา จิตใจ๋มันเก็บได้เก่ง คืออู้ง่ายๆ ก็คือมันจุเก่งอะ ก็รอดมาได้ แต่เจื้อเต๊อะ บาปตี้มันอยู่ในใจ๋หั้นนะ ความลับบ่มีในโลก คนอื่นบ่ฮู้ ตั๋วเก่าก็ฮู้ เมื่อมันฮู้อี้ มันอยู่ไหนบ่เป๋นบ่อน ตื่นขึ้นมาเมื่อคืน โอ้ กูเอาของเปิ้นมาเนี่ย กูลักของเปิ้นมา อย่า มันเป๋นตุ๊กข์นะโยมเนี่ย บาปตางใจ๋อะ หั้นก็เกิดละ บาปบ่ต้องเอาจาติอื่นจาติเนี้ย โยมเขาเกยมีก่อบางอย่างตี้เฮาทุกคนอะ มันจะมีเนาะ มันจะมีในใจ๋ ว่า เอ๊ะ เฮาทำอะหยังสักอย่างลงไปตี้เป๋นความผิด บ่ใจ้แค่ก๋านลักขโมยนะ อย่างอื่นแหมหลายอย่าง เฮาไปจุล่ายหลอกลวงเปิ้น หรืออะหยังก็แล้วแต่ ใผบ่ฮู้แต่เฮาฮู้อะ มันฮ้อนไปหมดอะ ฮ้อนตึงก๋าย ฮ้อนตึงใจ๋ ขนาดอยู่ห้องแอร์น่ะ เฮาตื่นขึ้นมาเฮายังฮ้อนเลย แม่นก่อโยม นั่นเพราะอกุศลและบาปกรรมตังหลายตี้เฮาทำนะ มันเผาลนเป๋นนรกอยู่ในใจ๋ เปิ้นอย่างเปิ้นว่า แล้วแต่ถ้าหากว่าสวรรค์นรกเนี่ย มันมีแต๊ลอโยม อันละ ก็นี่บัดซวยแล้วก็มึงเอ้ย เอาแล้ว เอาแล้ว ถ้าเกิดมันมีแต๊ลอ โอ้ กูทำกรรมมาหยังไปพ่องเนี่ย บาปกรรมตี้กูเนี่ย แนะนำประมาณบ่ได้ ตุ๊กข์ในปัจจุบันบ่ปอ ส่งผลตุ๊กข์ไปในอนาคตแหม ไปปะวิบากกรรมแหมนัก โดยตี้ตั๋วเก่านั้นแทบจะบ่อยากจะปะ แต่ก็ต้องได้ปะ เพราะฉะนั้นแล้วเนี่ย สร้างความดีดีกว่า อันไหนตี้มันเบียดเบียนคนอื่น เบียดเบียนตั๋วเก่า บ่ต้องเยียะ บ่ต้องไปทำ บ่ต้องไปว่าฮ้ายใผ บ่ต้องไปติฉินนินทา ว่ากล่าวหื้อกับผู้อื่น บ่ต้องไปเล่าหน้าจ๋าขวัญผู้อื่น ถ้าเฮาจะเล่าเปิ้นในตางตี้บ่ดีนะ ขอเฮาเนี่ยสรรเสริญยกย่องเปิ้นในตางดีดีกว่า เปลี่ยนใหม่จากตี้ไปเล่าหื้อเปิ้นว่าคนนั้นเป๋นอย่างอั้น ว่าคนนี้เป๋นอย่างอี้ เฮาเกยมีก่อว่าเฮาเนี่ยไปเล่าขวัญตั๋วเก่าหื้อคนอื่นฟัง ตั๋วฮู้ก่อว่าเปิ้นนี่บ่ดีสุดตี้เลยนะ วันนั้นนะเปิ้นไปแมทของคนอื่นอะ เออ ไปกาดแล้วเปิ้นไปลักแมทมันได้นะ ของหญ้านั้นหญ้านี้เนาะ เออ แล้วป๋ายบ่ปอผัวเปิ้นนี่บ่ดีเสี้ยงตี้อะ ปะโถ ไปกิ๋นเหล้าแล้วมันไปอย่างอั้นอย่างอี้ ลูกเปิ้นซ้ำฮ้าย ปะโถ อย่างอั้นอย่างอี้ ไปเล่าหื้อคนอื่นฟัง มันมีก่อโยม บ่มี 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 มาบอกหื้อ ถ้ามีเนี่ย อย่าหื้อรางวัลมา เล่าขวัญตั๋วเก่าหื้อคนอื่นฟังนี่นะ ตี้เสียๆ หายๆ นี่นะ เล่าอยู่หั้นนะ อย่าว่าหื้อ อย่า เปิ้นว่าตดคนอื่นน่ะเหม็นเบื่อจ๋นเหลือดม แต่ตดตนเบื่อเหม็นไม่เป็นไรเนาะ ใผตดมาปุ๊บ สุมาเต๊อะ ภาษาจาวบ้านเฮาสมัยก่อน หมาตั๋วใดตดบ่า อี่หยัง มันก็ภาษากำเมืองเฮาอะ แต่ตั๋วเก่าตดมาปุ๊ ดักปิ้งวิงวอยหรอ คนอื่นด่าเดือดก็ตึมว่า ดักไว้ กูตด เนี่ย ฉันใดนะญาติโยม คนเฮานี่มันไปหันความผิดพลาด หันโต้ษคนอื่น แล้วมันบ่ปิ๊กมาผ่อตั๋วเก่า จี๊คนอื่นเนี่ย มันจี๊ได้นิ้วเดียว แต่แหมสามสี่นิ้วมันเข้าตั๋วเก่า ว่าหื้อเปิ้น ว่าให้เขาอี่เหนาเป๋นเอง มันก็เลยเป๋นก๋านสร้างเหตุปัจจัย สร้างบาปสร้างกรรม หื้อตั๋วเก่าไปพบหน้าจาติหน้า และเฮาตี้เฮาโดนเล่าขวัญก็ดีเนี่ย เพราะอดีตจาติเฮาไปเล่าขวัญคนอื่นเปิ้นฮู้ เออ เล่าขวัญบ่ดีเนี่ยนะ ก็เพราะว่าอดีตจาติเฮาไปเล่าเปิ้น ว่าหื้อเปิ้นดีน่ะ เฮาก็เวรตันปันไขว่กะโยม บางคนบ่ปันไขว่ในจาติหน้า มันแฮงหน่อมาจาติเนี้ย แต่ก่อนขี้เหล้าเปิ้น เดี๋ยวตั๋วเก่าโดนเหล้า ยะ กรรมเวรน่ะมันเวยนำเดียวนะ ฉะนั้นแล้วบ่ต้องรอพบหน้าจาติหน้าก็เกิดขึ้นได้ นั่นมันขึ้นอยู่กับความหนักของกรรม ฉะนั้นอาตมาภาพถึงได้บอกว่า โอ้ อะหยังทุกสิ่งทุกอย่างเนี่ย สรุปรวม ณ เวลานี้คือว่าภพภูมิเรื่องภพจาติหยังก็ต๋าม เฮาทำความดีเต๊อะโยม อะหยังตี้มันดีตางก๋าย ดีตางก๋ายคือบ่ฆ่าสัตว์ลักทรัพย์ประพฤติผิดในกาม ดีตางวาจ๋า บ่อู้เท็จ อู้จุล่ายหลอกลวงผู้อื่น บ่อู้กำส่อเสียด เยียะหื้อเปิ้นแตกแยกกั๋น บ่อู้กำหยาบคาย กำด่าทอ กำด่าป้อด่าแม่ นะ กำด่าผู้อื่นเป๋นสัตว์สิ่งหิ่งห้อย กำอู้เพ้อเจ้อ นะ อู้เล่น อู้หัว อู้ชนิดตี้บ่มี บ่ฮู้จักยับยั้ง นะ อาจจะเป๋นเหตุเป๋นปัจจัยอู้เล่นหื้อเปิ้นนั้น เปิ้นก็อาจจะผิดใจ๋ก็ได้ เล่นกำมักเล่นนักเข้านักเข้าเนี่ย ถ้าเปิ้นบ่ชอบก็ต้องหยุด แต่ถ้าบ่หยุดจะเป๋นเหตุเป๋นปัจจัยหื้อเปิ้นเกิดความโขดความบ่ชอบ ทะเลาะเบาะแว้งกั๋นได้ หรืออาจจะเป๋นกำอู้ตี้ไร้ประโยชน์สาระ เปิ้นก็จะหาว่าเฮานั้นเป๋นคนลม บ่เป๋นตี้น่าเจื้อใจ๋ อย่างเยียะเป๋นต้น เว้นจากตางวาจ๋าคือวจีทุจริตสี่ เว้นตางใจ๋คือมโนกรรมทุจริตสาม ก็คือบ่โลภอยากได้ของเปิ้น บ่พยาบาทปองร้ายคนอื่น และเห็นชอบต๋ามทำนองคลองธรรม เรียกว่ากุศลกรรมบถ 10 ประก๋าน ถ้าเฮาทำต๋ามอี้ได้นะญาติโยม เนี่ยเป๋นเหตุเป๋นปัจจัย ศีลห้าก็อยู่ในนี่ กุศลกรรมบถ 10 เนี่ยก็การันตีว่า เฮาจะได้อัตภาพความเป๋นมนุษย์ขึ้นมาได้แหมจาตินึ่ง และตี้สำคัญตี้สุดก็คือ เฮาสร้างเหตุตี้ดีบ่เบียดเบียนผู้อื่น ทีนี้ก๋านบ่เบียดเบียนผู้อื่นอย่างอี้เนี่ย ก็เป๋นความโชคดีแล้วว่าเฮาเกิดมาจาติหน้าเฮาก็ปะสิ่งตี้ดีๆ สภาวะแวดล้อมดีๆ เฮาจะปะคนดีๆ นะ ถึงแม้ว่าบางครั้งมันอาจจะบ่ได้ปะคนดีตึงหมด แต่ส่วนนักแล้วเฮาก็ปะสิ่งดีๆ มีคนจ้วยเหลือเฮานัก จะบ่ตกตุ๊กข์ได้ยากตี้ใด เป๋นบางช่วงบางเวลาแม้จะไปตกตุ๊กข์ได้ยากก็มีคนยื่นมือไปจ้วยอย่างเงี้ย ติดหนี้ติดสินบอกบายหน้าไปบอกใผบ่ได้ อยู่ดีกิ๋นดาย โอ้ ญาติปี้น้องลุกไหนมาบ่ฮู้ นะ เอาเงินเอาทองมายื่นมือเข้ามาจ้วย หรือว่าคนนั้นคนนี้มาก้ำมาจูเนี่ย ด้วยบุญเก่าของเฮาเนาะ ตึงหมดตึงมวลนี่ก่ำลังบอกว่า ถึงแม้ว่าจะมีบุญเก่ามาเนาะ เฮาก็ยังเกิดอยู่ มันก็ญาติโยมตังหลาย เมื่อเฮาเกิด มันก็เป๋นเหตุเป๋นปัจจัยหื้อเฮาเป๋นตุ๊กข์ พุทธเจ้าบอกว่าก๋านเกิดหมั่นๆ เนี่ยมันเป๋นตุ๊กข์ ทีเนี้ย จ๋ำได้ก่อว่าอาตมาบอกไว้ว่าเฮาเยียะใดถึงจะบ่ต้องได้มาเกิด นะ คำตอบของเฮา นั่นก็อาตมาก่ำลังจะบอกว่า หื้อเฮาต้านตังหลายนั้น พิจารณาหันตุ๊กข์นักๆ เพราะพุทธเจ้าสอนไว้ว่า นอกจากตุ๊กข์บ่มีหยังเกิด นอกจากตุ๊กข์บ่มีหยังดับ หื้อเฮาพิจารณาเรื่องความตุ๊กข์นักๆ มันจะเบื่อหน่าย ตุ๊กข์จากอะหยัง ตุ๊กข์จากก๋านตี้เฮา ความเกิดขึ้นมาแล้วมีความแก่ก็เป๋นตุ๊กข์เนาะ คนเฮาแก่แล้วลุกก็โอย นั่งก็โอย จะกิ๋น จะอู้ จะจา จะแล่น จะไปไหนก็ยากลำบาก ก็เป๋นตุ๊กข์ ความเจ็บป่วยไข้ก็เป๋นตุ๊กข์ ใผพ่องปรารถนาอยากจะเจ็บจะป่วยจะไข้ สาธุ ขอหื้อข้าเจ้าได้นอนติดเตียงเนี่ย มันบ่มีอะโยม มันเป๋นไปบ่ได้ เปิ้นก็ใค่หื้ออยู่ดีมีสุขนะ ไปไหนก็ไปได้ กิ๋นหยังก็กิ๋นได้ มันก็ เพราะฉะนั้นความเจ็บก็เป๋นตุ๊กข์ ความต๋ายก็เป๋นตุ๊กข์ มันตุ๊กข์ตรงไหน ตุ๊กข์เพราะว่าก๋านพลัดพราก คนอยู่ตี้เป๋นญาติปี้น้องก็เป๋นตุ๊กข์ คนต๋ายก็เป๋นระวุ่นระวือ บ่ฮู้ว่าตั๋วเก่าจะไปเกิดตี้ไหน บ่อยากจากโลกนี้ จากลูกหลาน จากทรัพย์สินศฤงคารตั๋วเก่า นี่เป๋นตุ๊กข์นะ เป๋นตุ๊กข์นะ สะดุ้งตกใจ๋ว่าตั๋วเก่าจะต๋ายจะจากกั๋นแล้วเนี่ย บางคนทำใจ๋บ่ได้เลยนะ ญาติโยม นี่แหละความต๋ายเป๋นตุ๊กข์ แล้วต๋ายแล้วไปตี้ไหนก็เป๋นตุ๊กข์แหม เพราะความโศก ความเศร้าสร้อยหงอยเหงา ความพิไรรำพัน ความบ่สบายก๋ายบ่สบายใจ๋ ความคับข้องหมองใจ๋ ก็เป๋นตุ๊กข์ ความพลัดพรากจากของฮักของชอบใจ๋ พลัดพรากจากป้อแม่ปี้น้องลูกหลานตานเต้าสามีภรรยา พลัดพรากจากมิตรแก้วสหายคำ จากบ้านจากจอง จากตี้ทำงานเปื้อนฝูง ก็เป๋นตุ๊กข์ แม่นก่อ พลัดพรากจากกั๋นเป๋นตุ๊กข์ตี้สุดนะ อะหยังตี้ประสบแล้วบ่ถูกใจ๋ก็เป๋นตุ๊กข์ ล้วนแล้วแต่ตุ๊กข์ร้อยแปดปันเก้า ใค่ขี้ใค่เยี่ยวเนาะ สุมาเต๊อะ อู้แบบภาษาจาวบ้านนะ ทุกอย่างล้วนแล้วแต่เป๋นตุ๊กข์ ใค่อยากกิ๋นข้าวก็เป๋นตุ๊กข์ ใค่หลับก็เป๋นตุ๊กข์ สรุปรวมตึงหมดตึงมวลนั่นก็ เปิ้นบอกว่าก๋านตี้เฮาอุปาทานคือยึดมั่นถือมั่นในขันธ์ห้า ขันธ์ห้าก็คือรูป เวทนา สัญญา สังขาร วิญญาณ รูปก็คือร่างก๋าย เวทนาก็คือความสุขความตุ๊กข์เฉยๆ สัญญาคือความจ๋ำนะ ความจ๋ำในอดีตตี้ผ่านมาเนี่ย สังขารขันธ์ เอ้ย สัญญา สังขาร ขออภัย สังขาร ก็คือก๋านปรุงแต่งไปในอนาคต และวิญญาณก็คือความฮู้สึกนึกคิด รวมตึงหมดตึงมวลเนี่ย เข้าใจ๋ง่ายก็คือก๋ายกับใจ๋ รูปกับนาม รูปก็คือก๋าย นามก็คือใจ๋ เนี่ย สองอย่างเนี่ย ก๋ายกับใจ๋ ก๋ายกับใจ๋หรือก๋ายกับจิต ใจ๋กับจิตอันเดียวกั๋นเน่อ บ่ใจ้คนละอย่างนะ อันเดียวกั๋น ทีเนี้ยเฮายึดมั่นถือมั่นก๋ายกับใจ๋เนี่ยเป๋นเฮา พุทธเจ้าบอกว่าอันไหนตี้เฮาเข้าไปยึดมั่นถือมั่นแล้วบ่เป๋นตุ๊กข์บ่มี ก๋ายเฮาเข้าไปยึดมั่นถือมั่นมันเป๋นตุ๊กข์ก็ตุ๊กข์ก่า เพราะว่าอย่างใด เฮาตุ๊กข์ว่า โอ้ บ่าเดี่ยวนี้ร่างก๋ายมันเป๋นอย่างอี้นะ เฮาจะต้องกิ๋นหื้อมันอิ่มหมีพีมัน บำรุงมันไปนักๆ บำรุงกับบำรุง กิ๋นเข้าไป กิ๋นเข้า กิ๋นเข้า กิ๋นเกินพอดีตุ้ยหาหมอ เอามันอย่ามาตุ้ยนะ ลดน้ำหนัก ลดยากแต๊ยากว่า ตุ้ยออก ตุ้ยออกแล้วก็เดี๋ยวหน้าดำหน้าแดง ตุ้ยเมินๆ เข้า เดี๋ยวโรคมาหาละ โรคเบาหวาน พอเบาหวานมาแล้ว ทีนี้มาเป๋นแพ็กเกจอะ เป๋นแพ็กเกจแล้วมันจวนกั๋นมา อะหยังมันเอาความดันมาตวย มีเบาหวาน มีความดัน มีไขมันอี้หว่า มีโรคหัวใจ๋ละ เอามาละ เป๋นอย่าง เป๋นอย่าง โรคข้อเข่าเสื่อมละ มันหนักเกิน มาเป๋นโรค เป๋นโรค ก็เพราะเฮาไปยึดมั่นถือมั่นบำรุงบำเรอกาย ว่ากายเป๋นของเฮานักล้ำไป ตี้จริงแล้วมันเป๋นเพียงแค่บ้านตี้เฮาอาศัย หื้อเฮาปรนนิบัติปัดปูปัดเผี้ยวมันเหียไปวันๆ แล้วเข้าใจ๋ธรรมชาติ มันเจ็บป่วยเฮาก็ดูแลมัน หื้อยามันเหีย เนาะ มันหิวข้าวก็ป้อนมันเหีย มันขับถ่าย ใค่ถ่ายก็ถ่ายเหีย เนาะ ใค่เยี่ยวก็เยี่ยวเหีย มันใค่หลับก็หลับเหีย แต่ใจ๊ร่างกายหื้อมันเป๋นประโยชน์ เป๋นดังเฮือ เป๋นดังบ้านตี้เฮาอาศัย เสร็จแล้วพอมันจะต๋ายจะพังก็ป่อยมัน มันจะเป๋นมะเร็งก็ป่อยมัน มันจะเป๋นหยังก็ป่อยมัน เมื่อเฮาฮักษามันดีตี้สุดแล้ว เป๋นมะเร็งเฮาก็ฮักษาแล้ว นะ เป๋นโรคนั้นโรคนี้เฮาก็ฮักษาแล้ว แต่จะไปยึดกับมันล้ำว่าเป๋นเฮา เพราะถ้าเฮายึดปุ๊บเนี่ย เฮาจะเป๋นตุ๊กข์ ถ้าเฮาปลงวางได้ โอ้ ร่างกายมันก็บ่ใจ้ของเฮาเนาะ เอาง่ายๆ ถ้ามันเป๋นของเฮาแต๊ เฮาจะต้องบังคับบัญชามันได้ว่า เออ มึงเป๋นโรคกา มึงหายบ่าเดี่ยวนี้ หรือว่ากิ๋นยา 3 วันน่ะหายจากเป๋นมะเร็งเลยอะ ใผก็ใค่เยียะอั้นเนี่ย แม่นก่อโยม แต่มันเป๋นไปบ่ได้ ถ้าร่างกายนี้เป๋นของเฮาแต๊ มันก็ต้องฟังเฮากะ แต่นี้มันบ่ใจ้นี่ เมื่อบ่ใจ้ ร่างกายบ่ใจ้ แล้วเฮาจะเป๋นตุ๊กข์ โดยก๋านยึดมั่นถือมั่นว่ามันเป๋นเฮาเยียะใด ต่อมาจิตใจ๋เนาะ จิตใจ๋นั้นมันเป๋นเฮาแต๊ก่อ ใจ๋นี่ก็บ่ใจ้แหม เปิ้นว่า เพราะอะหยัง เพราะว่ามันกึ๊ดตลอด กึ๊ดไปสะปะเรื่องอะ ถ้าอยู่คนเดียวก็กึ๊ดไปสะปะอย่างเนาะ กึ๊ดสิ่งอดีตตี้ผ่านมาก็เป๋นตุ๊กข์ กึ๊ดเถิงอนาคตก็เป๋นตุ๊กข์นะ แล้วความกึ๊ดเนี่ยบางทีอะมันปรุงแต่ง เตื้อคนอื่นเปิ้นด่าเฮาว่าจัดเมินอะ เขาบ่ลืมอะ เฮามากึ๊ด เฮาก็เป๋นตุ๊กข์แหม จิตใจ๋เกิดดับอยู่ตลอด บางทีเฮาบอกว่าใจ๋จะไปกึ๊ดหาเขาอะหยัง อย่างหนุ่มสาวนั่นเนาะ เมากั๋นเนี่ย กึ๊ดหากั๋นหั้นน่ะ เมากะลอกน้องหั้นเนาะ ปรุงแต่งอยู่หั้น สุดท้ายพอเปิ้นบ่ฮักแล้ว หักอกก็เป๋นตุ๊กข์ กึ๊ดอยู่หั้นน่ะ เยียะ เป๋นตุ๊กข์กั๋น อันเนี้ยก็เพราะว่าถ้ามันเป๋นของเฮาแต๊ เฮาบอกว่า เออ ใจ๋ไปกึ๊ดหาเนาะ มันจะฮักเฮาแล้ว มันก็ฟัง มันก็กำเดียวเต้านั้น ตี้แต๊ความเป๋นจริงมันเป๋นอั้น มันกึ๊ดอยู่ตลอด ก็แสดงว่ามันก็บ่ใจ้ของเฮา บังคับบ่ได้ เอ้า ก๋ายบ่ใจ้ ใจ๋บ่ใจ้ แล้วเฮาจะปฏิบัติอย่างใดหื้อมันป๊นออกไปจากความยึดมั่นถือมั่นในก๋ายเหล่าเนี้ย ใจ๋เหล่าเนี้ย จ๋ำได้ก่อ ตะกี้อาตมาบอกว่า ก๋ายกับใจ๋เนี่ย มันคือขันธ์ห้า นั่นก็ได้แก่รูป เวทนา สัญญา สังขาร วิญญาณเนาะ ห้าอย่าง ทีเนี้ยเปิ้นบอกว่า วิธีก๋านปฏิบัติหื้อป๊นจากตุ๊กข์เถิงเนรปาน นั่นก็คือก๋านตี้เฮาปฏิบัติโดยก๋านเจริญในอริยสัจ ฮู้ในอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค และมรรคนั่นน่ะ เป๋นหนตางแห่งก๋านปฏิบัติเพื่อความป๊นไปจากตุ๊กข์สังสารวัฏนี้ พุทธเจ้าหื้อเครื่องมือ หื้อแนวทางไว้ คือมรรคแปด มรรคแปดย่อลงมาเหลือศีล สมาธิ ปัญญา สามอย่าง ศีล สมาธิ ปัญญา ย่อเหลือสอง คือสมถะและวิปัสสนา สมถะและวิปัสสนาย่อเหลือนึ่ง ก็คืออานาปานสติ ต๋อนแรกอาตมา แต่ก่อนอาตมาว่า เอ๊ะ อานาปานสติเนี่ย พระอรรถกถาจารย์เนี่ย เปิ้นเอาไปไว้ในกรรมฐาน 40 อี้เนาะ เฮาเฮียนต๋อนนักธรรมจันโทอะ ต๋อนเป๋นเณรมา ต๋อนอายุประมาณ 15 ต๋อนนั้นน่ะ ก็ว่า เอ๊ะ อันมันอยู่ในสมถะกรรมฐาน 40 ก๋อง แล้วมันจะมาเป๋นวิปัสสนาบรรลุธรรมได้อย่างใดอี้เนาะ อันนี้คือความคิดเห็นครั้งแรก ว่ามันจะเป๋นวิปัสสนาได้ใด มันบ่ใจ้ก้า ถ้าเดินนั่งสมาธิกำหนดลมหายใจ๋ มันก็จะต้องเป๋นอะหยังตี้ยึดติดในสมถะไปก้าไว้นะ และสองก็มากึ๊ดใจ๋หาว่า เอ๊ะ แล้วพระพุทธเจ้าเวลาตรัสรู้เนี่ย ปื๊นก่อสลีมหาโพธิ์ เปิ้นตรัสรู้ได้อย่างใด ทั้งๆ ตี้ว่าเปิ้นกำหนดลมหายใจ๋เต้าอั้นเนี่ย แล้วเปิ้นไปเอาปัญญาพิจารณาต๋อนใดอย่างใดอี้นะ อ๋อ มาเข้าใจ๋เมื่อมาปะพระสูตร มาพิจารณาเถิงอานิสงส์แห่งอานาปานสติกรรมฐาน ตี้พระพุทธเจ้าได้ตรัสไว้ในพระไตรปิฎก โอ้ เป๋นดีม่วนดีงามญาติโยม เอามาฟังมาพิจารณา พุทธเจ้าบอกว่า อานาปานสติตี้บุคคลเจริญได้ดีแล้ว ทำหื้อดีแล้ว ทำหื้อเต๋มแล้ว ทำหื้อเป๋นประดุจดังญาณ หื้อคล่องแคล่วแล้ว ย่อมหวังอานิสงส์ผลบุญ ย่อมหวังอานิสงส์ คือสิ่งตอบแทนเหล่าเนี้ย ได้มีอานิสงส์มากปวงหลวงหลาย กุศลและมหากุศลตังหลายจะไหลรวมลงมาสู่จิตใจ๋ของผู้ปฏิบัติ อุปมาเหมือนสายน้ำน้อยสายน้ำใหญ่ไหลลงสู่ทะเลนะ ลงแม่น้ำใหญ่และลงทะเลฉันใดเนี่ย ผลบุญตังหลาย กุศลตังหลายจะมาต้อมมารวมอยู่ตี้จิตใจ๋ของบุคคลตี้เจริญอานาปานสติ และอานาปานสติคือก๋านกำหนดลมหายใจ๋เข้าหายใจ๋ออก มรรคแปดอยู่ตี้เนี้ย ปิ้นหื้อเฮาอี้ฮะ เอาวิญญาณนะ อันนี้คือขันธ์ห้าเนาะ ขันธ์ห้ามันแบ่งเป๋นรูป เวทนา สัญญา สังขาร วิญญาณ รูปเป๋นลักษณะรูป ส่วนเวทนา สัญญา สังขาร วิญญาณเนี่ยเป๋นนาม รูปกับนาม รูปคือจับต้องได้ นามจับต้องบ่ได้ ปกติแล้วเนี่ย ถ้าว่าวิญญาณคือความฮู้สึกหรือว่าจิตใจ๋เนี่ย ใจ๋ จิต วิญญาณเป๋นอันเดียวกั๋น วิญญาณหรือว่าจิตเนี่ยมันไปกึ๊ดไปเลยเนี่ย มันเป๋นสาเหตุของตุ๊กข์ ส่งจิตออกนอก เปิ้นหื้อเฮาเอาวิญญาณเนี่ยมาอยู่กับรูป คือกาย แล้วมาอยู่กับกายอย่างใด อยู่กับก๋านเดินจงกรม อยู่กับก๋านทำชีวิตประจ๋ำวัน ตี้สำคัญอยู่กับลมหายใจ๋เข้าหายใจ๋ออก เปิ้นฮ้องว่าใจ๋ ไอ้กายอยู่ตี้ไหนก็หื้อใจ๋อยู่ตี้หั้น เอาง่ายๆ เนาะญาติโยมเนาะ โอ้ เวลาไปติ๊กๆ แล้วเฮ้ย เสียดายขนาดเนาะ เอาสรุปเลย คือว่ากายอยู่ตี้ไหน หื้อใจ๋อยู่ตี้หั้น หื้อมาฮู้ลมหายใจ๋เข้าหายใจ๋ออก ทีนี้คนก็จะถามแหมละว่า เอ๊ะ ละหายใจ๋เข้าหายใจ๋ออก บางเตื้อมันก็แวบออกไปเนาะ มันก็กึ๊ดไป บางเตื้อกึ๊ดมีความสุข มันก็กึ๊ดเรื่องความสุข บางเตื้อกึ๊ดไปแล้วมันมีตุ๊กข์ก็เป๋นตุ๊กข์ บางเตื้อก็เฉยๆ นี่เปิ้นฮ้องวิญญาณมาฮู้ในเวทนา บางเตื้อกึ๊ดไป มันกึ๊ดไปในเรื่องอดีตอะ ตี้ผ่านมาแล้ว เฮาบ่กึ๊ดมันก็กึ๊ด มันแอ่วไปน่ะ อันนี้เปิ้นฮ้องวิญญาณไปอยู่กู้สัญญา กึ๊ดไปบางเตื้อก็กังวลใจ๋ไปในอนาคต ว่า เอ๊ะ แหมวันพูก แหมวันฮือ แหมปี๋หน้า วันหน้า จาติหน้า มันจะเป๋นอย่างใดว่อง นะ จิตใจ๋ก็วนไปอยู่ในสังขาร ไปอยู่กับสังขารขันธ์ ปรุงแต่งไปในอนาคต ทีเนี้ยจะเยียะใด ก็หื้อเอาสติ ฝึกสติหื้อมันดี หื้อมันเป๋นสติตี้เป๋นสติปัฏฐาน ตั้งมั่นหื้อดี ฝึกหื้อนักๆ หื้อเอาวิญญาณคือความฮู้สึกมาอยู่กับก๋าย คือลมหายใจ๋เข้าหายใจ๋ออก แต่ถ้ามันกึ๊ดไปอันใด เช่นมันกึ๊ดไปในอดีต ก็กำหนดฮู้ว่ามันกึ๊ดไปในอดีต อ๋อ บ่าเดี่ยวนี้มันกึ๊ดอยู่นะ บ่าเดี่ยวนี้สัญญาขันธ์ทำงาน ถ้ามันกังวลไปในอนาคต อ๋อ ฮู้แล้วนะ บ่าเดี่ยวนี้มันอยู่ในอนาคต กำหนดฮู้มันอย่างอี้ ถ้าเป๋นสติปัฏฐานเปิ้นก็ฮ้องว่าคิดหนอ คิดหนอ หรือว่ารู้หนอ รู้หนอนั่นน่ะ ฟุ้งหนอ ฟุ้งหนอหมู่เนี้ย แล้วพอมันหายไปปุ๊บ ก็หื้อปิ๊กมาอยู่กับร่างก๋าย กายานุปัสสนาสติปัฏฐาน กายานุปัสสนาสติปัฏฐาน หรือว่าก๋านฮู้ในลมหายใจ๋เข้าหายใจ๋ออกเป๋นก๋ายอันนึ่งอันนึ่ง เมื่อทำหื้อดีสุดตี้สุดแล้ว บริบูรณ์พร้อมแล้ว ย่อมทำหื้อสติปัฏฐานสี่บริบูรณ์ นี่ไง สติปัฏฐานสี่บริบูรณ์ย่อมยังหื้อโพชฌงค์เจ็ดบริบูรณ์ โพชฌงค์เจ็ดตี้บริบูรณ์แล้วเป๋นเหตุปัจจัยหื้อบรรลุถึงซึ่งมรรคผลได้ ถึงนิพพานได้ เนี่ย ถึงได้ฮู้ว่า อ๋อ จาใดพุทธเจ้าไปอยู่ปื๊นก่อสลี แล้วบรรลุธรรม เพราะว่ากำหนดลมหายใจ๋เข้าหายใจ๋ออก มันเป๋นตึงสมถะและวิปัสสนาตวยนะ ฉะนั้นก็แจ่มแจ้งโดยย่อเนาะ เวลาเหลือน้อยไปละ โอ้ อาตมาต้อง เสียดายเวลาขนาดเลย จะได้นำเอารายก๋านปิ๊กปอกไปก่อนละเนาะ จะได้ก็ขออนุโมทนาบุญกิ๋นบุญตานเน้อ ศรัทธาสาธุชนญาติโยมทุกท่าน วันนั้นก็มีญาติโยมตางปุ้นตี๋นดอยนะ ตี๋นดอยสะเก็ดเนาะ พี่น้องคณะศรัทธาตางบ้านป่าคา บ้านป่าคามาเนาะ มาร่วมกิ๋นร่วมตานตวย ลูกหลานตานเต้าของแม่อุ๊ยแสงคำเนาะ ก็ได้มากิ๋นมาตาน ก็ขออนุโมทนาสาธุการ ก็ขอหื้อเป๋นเหตุปัจจัยหื้อดวงวิญญาณคุณแม่สู่สุคติต่อไป ละรายก๋านมันหมดเหียละญาติโยม เวลา ขอนำเอารายก๋านนี้ปิ๊กปอกไปก่อน ขอทุกท่านทุกคนได้มีความสุขความเจริญ ด้วยอายุ วรรณะ สุขะ พละ หื้อได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพาน